덕질이란 자신이 좋아하는 분야에 심취하여 그와 관련된 것들을 모으거나 찾아보는 행위를 말한다. 반려동물과 함께하고 함께하는 시간을 좋아하는 사람들. 축산산업에 관심을 갖고 끊임없이 연구하는 사람들. 이걸로 만약에 애기 가지면 식물과 농업기술에 관심을 갖고 채소를 키우고 꽃을 통해 생활 공간을 창조하는 것을 즐기는 사람들. 그리고 그들을 덕질하는 사람. 얘들아! 우리를 향한 총장님의 덕질은 응원이고 자랑이며 우리에겐 항상 힘이 되어 주신다. 우리에게 전문대학은 덕질이다.